그런 말씀을 드리겠습니다. 최종적으로 이렇게 안 하고 준비를 잘해야 되겠고. 약간 긴장되죠? 또 무슨 폭탄이 떨어질까. 하는 거고요. 그래서 법무 보고와 토론으로 이제 돼서야 이익을 위해서 지금까지 성과를 잘 냈다고 생각하는 부처는 자신감이 있을 거고 이거는 왜 안 돼? 저희 앞으로는 그런 걸 봤으면 이제 정부가 주주 이해관계자 요 사람들은 계속 누적돼 있어. 네, 지금부터는 이재명 대통령의 행보부터 주요 정책에 대해서 자세하게 짚어보는 정책 주요 행보 정주행 시작해 보겠습니다. 네, 김성환 시사평론가 그리고 김창규 기자 스튜디오에 나와 있습니다. 함께하겠습니다. 어서 오세요. 네, 안녕하세요. 반갑습니다. 네, 이 젠플릭스라고 불렸던 이 정부 부처 업무 보고가 시즌 2로 돌아왔습니다. 먼저 이 대통령의 발언부터 듣고 오겠습니다. 우리 국민접권 정부 수립 이후 두 번째로 부처 업무 보고가 시작됩니다. 많이 신경 쓰이고 스트레스 쌓이시지 않습니까? 그래도 대체적으로 지금까지 1년 지나면서 많은 성과들을 내주셨고 잘해주셨습니다. 있는 대로 요약해서 또 특히 저한테보다는 우리 국민들께 보고 드린다 이렇게 생각하고 좀 쉽게 간략하게 말씀해 주시면 좋을 것 같습니다. 네, 오전 10시였죠. 재정경제부에서 스타트를 끊었습니다. 오늘 분위기 어땠는지 짚어볼 내용 있으면 좀 같이 들려주시죠. 네. 오늘 첫 업무 보고 10시에 시작해서요. 네네. 저희 방송 직전인 12시 반까지 정말 쉴 틈 없이 네. 이어졌습니다. 이 재정경제부와 금융위원회 등 각 부처 수장부터 소속 직원까지 이 대통령과 질문과 답변을 주고받았습니다. 지난해와 마찬가지로 이 대통령의 날카로운 질문과 또 꼼꼼한 답변의 랠리가 이어졌는데요. 지난해와 다른 점은 국민이 이 현장에 직접 참여했다는 점입니다. 20대부터 60대까지 다양한 국민의 의견이 테이블에 올랐고요. 그리고 본격적인 보고에 앞서서 이재명 대통령 모두 발언이 있었습니다. 부처들이 대체로 지난 1년 동안 많은 성과를 냈다고 평가하면서도 남아있는 3년 11개월이 더 중요하다 이렇게 말했고요. 네. 또 업무 보고가 생중계되면서 이 전체적인 내용이 국민께 낱낱이 알려지잖아요. 이 대통령은 긴장하지 말고 국민께 보고 드린다는 생각으로 간략히 보고해달라 이렇게 주문했습니다. 평론가님께서도 보셨을 텐데 오늘 좀 분위기 어떠셨던 것 같아요? 지난번하고 비교할 수밖에 없을 것 네, 같은데요. 네. 지난번에는 대통령 취임 후에 처음으로 네. 업무 보고를 받는 자리였기 때문에 이재명 대통령도 약간 날이 서 있다고 해야 될까요? 이제 질책성 얘기도 좀 있었고요. 네. 또 질문도 좀 송곳 같은 질문이 많았는데 이번에는 이제 한번 업무 보고를 지나서 국민이 체감하는 내용을 통해서 좀 더 쉽게 그 정부 부처가 어떤 고민을 하고 있는지 드러내주는 게 어쩌면 더 큰 목적이었을 것 같아요. 그런 면에서 장관들이 열공을 한 탓인지 PT도 이전보다는 훨씬 잘하는 것 같았고요. 대통령도 지나치게 질책하는 모습보다는 좀 궁금한 것들 질문하면서 좀 안정감 있게 업무 보고가 진행된 것 같다 이런 느낌을 받았어요. 아무래도 두 번째다 보니까 분위기가 좀 부드러워진 것 같다. 처음 할 때 원래 그러니까요. 그렇잖아요. 어려운데 네. 두 번째 하니까요. 아무래도 조금 좀 긴장되기도 익숙해진 하고. 네. 측면이 좀 있는 것 같아요. 네, 그렇습니다. 자, 오늘을 시작으로 이제 매일매일 좀 생중계가 진행이 되는 건지 궁금한데 일정 한번 정리해 주시죠. 네. 업무 보고를 매일매일 하는 건 아니고요. 네. 이번 달과 다음 달에 나눠서 총 나흘 동안 모두 9차례 진행됩니다. 네. 오늘 오전 재정경제부와 금융위원회 등이 업무 보고를 했고요. 내일은 오전과 오후 총 3차례 열립니다. 오전에 과학기술정보통신부와 개인정보보호위원회 등을 시작으로 해서요. 1시에 국토교통부와 농림축산식품부 등이 바톤을 이어받고 4시에 보건복지부와 식품의약품안전처 등으로 이어집니다. 국무조정실과 19개 부 등을 포함한 140개 공공기관이 대상인데 나머지는 8월 초 이틀에 걸쳐서 진행됩니다. 업무 보고는 KTV에서 실시간으로 지켜보실 수 있습니다. 네, 국민 관심이 얼마나 큰지 저희가 좀 사진으로 준비된 게 있는데 사진 먼저 보실까요? 네, 실시간 시청자가
거의 한 8,000명 정도 달하네요. 지금 이제 이재명 라이브, 이제 이재명 TV에서 지금 이제 생중계가 되면서 한 8,000명 정도 보고 있는데 그만큼 관심이 많은 것 같아요. 네, 맞습니다. 네. 특히나 아까 말씀하셨던 것처럼 그 젠플릭스라는 별명이 네. 붙었잖아요. 이 업무 보고가 드라마 같아요. 넷플릭스하고 네, 이렇게 좀 그 정도로 재밌다 하면서 인기를 끌고 있는데 네. 특히나 아까 사진 보셨겠지만 솔로지옥이라고 간판 프로그램 네, 있잖아요. 네, 네, 거기 네. 그걸 그 패러디해서 분위기군요. 네. 보고지옥, 보고천국. 보고천국이라는 지옥은 안 되죠. 이름이 네. 붙었습니다. 네. 네, 이렇게 뭐 가운데 이재명 대통령 비롯해서 오늘 참석한 부처 수장들도 눈에 들어왔는데 이 사진이 굉장히 눈에 들어와서 저도 누르고 싶더라고요. 정말 수천 명의 국민이 함께 시청했습니다. 지금 뒤에 있는 인물들은 오늘 보고하시는 분들인가요? 네, 맞습니다. 구윤철 장관도 있고 좀 눈에 띄는 인물들이 보이네요. 근데 너무 숫자가 좀 축소가 돼 있는 것 같아요. 왜냐하면 네. 온라인 뭐 유튜브나 이런 것들에서 네, 네, 지금 네. 중계한 곳이 한두 곳이 아니에요. 아. 지금 이제 공식적인 맞습니다. 어떤 유튜브 네, 채널에서는 네, 한 네, 8,000명이지만 실제로 실시간 동접을 하는 맞습니다. 사람으로 따지면 네. 아마 수만 명이 넘을 네, 거예요. 네. 나중에 아마 또 다시 영상을 보시는 분들까지 합하면 조회수가 뭐 수백만 회에 달할 가능성이 있어 보이는데요. 네. 그러니까 저는 업무 보고가 이렇게 공개가 되는 게 무슨 의미가 있나, 또 이거 너무 위험한 거 아니야 이런 의견도 있는데요. 네. 국민들이 공직사회가 어떻게 움직이는지에 대한 이해도가 높아지는 게 가장 큰 소득이라고 생각해요. 우리는 이제 시체말로 그렇잖아요. 내가 세금 내는데 공무원들은 그냥 그러니까요. 세금만 그냥 맞아요, 받아 쓰는 맞아요. 사람이 아니야? 뭐 네, 이런 식의 네, 어떤 네. 반감 같은 것들이 있거든요. 네. 근데 공무원이나 장관들이 실제로 어떤 고민을 하고 있고 어떻게 국민을 위해서 노력하고 있는지 이 이해도가 높아지면은요, 정부 신뢰도가 올라가요. 정부 신뢰도가 올라가면 우리가 지난번에 이란 전쟁 때 봤던 것처럼 유가 불안이 막 될 때 외국에서 사재기 현상 같은 게 막 네, 생기잖아요. 네, 네. 근데 우리나라는 그런 게 거의 없단 말이에요. 아, 정부가 알아서 해결해 주겠지. 아, 이 정도는 해결해 줄 거야. 네. 조금만 참으면 될 거야라고 하는 신뢰가 쌓인다. 신뢰도가 또 이게 높아지고. 매우 중요하다는 네, 거예요. 네, 네. 우리가 코로나 때 우리 국민들이 굉장히 질서 있는 모습을 보여줬던 것처럼 이런 것들이 계속 이렇게 공개가 되면 정부 신뢰도 올라가는 것뿐만 아니라 국민들이 정부에 참여하는, 행정에 참여하는 참여율도 굉장히 높아지기 때문에 네, 네. 굉장히 저는 의미가 있는 행사라고 생각합니다. 게다가 또 재밌게 또 이제 그렇죠. 네, 예. 무슨 이제 어디 이제 땡플릭스처럼 이제 만들어서 또 재치 있어도 좀 시청자들이 좀 더 다가가기 쉽게 만든 저도 부분이 열심히 봅니다. 네, 있는 국무회의도 것 열심히 같습니다. 보고. 네. 예. 근데 또 이전에 업무보고가 또 차이점이 있어요. 시기적으로 조금 다른데 보통 업무보고는 이제 가을이나 이제 겨울에 했던 것 같은데 지금 같은 경우는 한여름에 한 거거든요. 업무보고가 지금 7개월 정도밖에 안 지난 상태에서 또 하는 건데 이렇게 좀 빨리 진행을 하는 이유가 있을까요? 예, 지난해 연말 업무 보고할 때요. 네, 제가 네. 방송 출연해서 이 반대편에 있는 패널이 저한테 그러더라고요. 아, 이런 업무 보고 또 하면 공무원들 진짜 죽는다. 막 이렇게 얘기할 때 제가 이 예상이 틀렸는데요. 아, 설마 또 하겠어요? 그랬거든요. 그때 그 왜냐면 말씀하셨군요. 네, 네. 이 과정이 굉장히 힘드니까요. 보이는 것만 있는 것이지 실제로 공무원들은 밤을 새가면서 준비할 거거든요. 네. 장관도 네, 그럴 네, 가능성이 네, 매우 네, 높고요. 그래서 너무 힘들거든요. 그렇죠. 다음번에 이재명 대통령이 또 업무 보고를 통해서 지시사항 점검하겠다 이렇게 얘기했을 때 사실 속으로 좀 놀랐어요. 야, 공무원들 어쩌나 이런 생각을 했는데 네. 지금 또 여름 시즌에 지금 점검을 하겠다고 한 거잖아요. 네, 네, 네. 그러니까 휴가 못 가는 공무원들 많겠다. 아, 그러네요. 또 휴가 시즌인데. 네, 지금 7, 8월에 걸쳐서 있기 때문에 아마 공무원들이 이 서로 역할 분담해가지고 휴가 다녀오는 일정 짜느라고 아마 고민했을 것 같은데요. 그러니까 제가 볼 때는 이미 국회가 9월부터 가동에 들어가거든요. 그러니까 본회의가 시작되면 그때부터 국감 시즌에 들어가요. 그때 업무 보고 받기는 어려워요. 네. 시기를 당길 수밖에 없어요. 그러니까 8월까지 업무 보고를 끝내야 된다고 하는 정치 일정상의 문제도 있고요. 또 약간 여름은 휴직이잖아요. 네. 그러니까 이럴 때 차라리 업무 보고를 받고 열심히 달려야 할 때, 그러니까 그 공무원의 1시간은 5,200만 시간의 가치가 있다고 하는데 네. 열심히 일할 때 더 열심히 일해라. 뭐 이런 여러 가지 고려를 하지 않았나 싶어요. 정책 일정상이 좀 당겨진 것 같다라고도 말씀해 주셨습니다. 지난 겨울에 이 업무 보고 이전까지만 해도 업무 보고에 대한 이미지가 지금과는 좀 상당히 달랐습니다. 정부 부처만의 행사라는 인식이 강했던 것 같은데 좀 어떻게 달라진 게 있죠? 네, 보통 업무 보고 하면 좀 폐쇄적이고 네, 네, 딱딱할 네. 것 같다 이런 인식이 있잖아요. 근데
뭐 보통은 대통령 인사말만 공개되고 뭐 사후 브리핑으로 내용을 확인하는 게 전부였습니다. 뭐 저도 참석해서 나오는 이야기들 열심히 타이핑했던 기억이 나는데 달라진 게 지난 업무 보고 때부터입니다. 사상 처음으로 생중계를 한 건데요. 대통령과 장관, 기관장이 나누는 대화를 온 국민이 지켜볼 수 있게 됐습니다. 네. 이 과정에서 이 칭찬과 질책이 적나라하게 방송을 탔고요. 정책 이 주제별로 부처가 모여서 대화하고 대통령이 꼼꼼히 체크하면서 국정 운영 과정을 국민이 직접 확인하고 이해할 수 있었습니다. 그러니까 국민들도 이 업무 보고를 실시간 좀 볼 수 있지만 이 실무 담당자들도 이제 직접 보고하고 직접 좀 지시를 받기도 합니다. 지난 업무 보고에서 이제 통합 징수 관리를 이제 이재명 대통령이 직접 주문하기도 했었는데 국세청에 이 관련 정책을 또 마련하고 시행했어요. 이렇게 좀 즉각적으로 지시하는 방식이 좀 행정 효율성 측면에서도 변화를 줄 것 같은데 어떻게 보시나요? 어마어마한 변화입니다. 이거 네. 공직사회 생활 해보신 분들은 아실 텐데요. 장관은 뭐 그렇다 치더라도 뭐 처청 이렇게 내려가잖아요. 그리고 일반 공공기관으로 내려가면요. 대통령 얼굴 보기도 어려워요. 그렇죠. 한 번도 못 볼 겁니다. 네. 공무원들이. 근데 그런 곳들까지 대통령 얼굴 직접 대면하고 보고를 하잖아요. 이렇게 하면 행정의 전달 속도가 굉장히 빨라집니다. 대통령이 지시했는데 뭐 굳이 장관 뭐 사인 받아야 될 필요가 없잖아요. 그냥 네. 해버리면 되는 거거든요. 그리고 각 부처 간에 업무 혼선이나 이런 것들이 많이 발생할 수 있는데요. 근데 그런 면에서도 굉장히 통합적으로 아주 신속하게 업무들을 할 수 있고 대통령이 직접 가르마를 쫙 타주잖아요. 그러니까 그런 면에서도 굉장히 의미가 있다고 보는데요. 방금 전에 말씀하셨던 통합 징수 프로그램, 징수라고 네, 네, 하는 네. 이 시스템을 만드는 거는요. 정부 각 부처가 전부 세금을 부과합니다. 근데 다 따로따로 DB를 관리하는 거예요. 근데 결국 우리가 세금을 내는 거 국세청에다 내야 되는 상황이란 말이에요. 이게 시스템이 다 다르기 때문에 누가 미납을 했는지 아닌지 확인도 못하는 상황이 됐던 거예요. 근데 그 통합 시스템 만들어라 이렇게 하니까 그게 금방 돼버리는 거죠. 그러니까 각 부처에 나눠져 있는 온갖 징수 프로그램들을 하나로 통합하고 국세청이 일원화하는 작업들을 하는 거고요. 네. 무엇보다도 우리가 이제 검찰에서 수사를 할 때 압수수색하잖아요. 네. 근데 그런 압수수색 절차 없이 개인과 관련돼 있는 재산들을 다 확인할 수 있는 곳은 국세청이거든요. 네. 그러면은 이 사람이 미납세금이 있는데 저 부처에서 세금을 부과했는데 그 부처는 국세청하고 시스템이 통합돼 있지 않으면 재산을 어디다 숨겼는지 어디 갔는지 알 수 없잖아요. 네. 근데 그걸 금방 확인해서 알려줄 수 있다고 하는 거예요. 그런 면에서 누구는 세금 열심히 와서 내는데 누구는 세금 안 내고 버텨도 괜찮은 이런 이제 비정상인 네, 사회를 네, 네. 좀 정상으로 돌리는데 대통령 지시사항이 곧바로 이행됐다는 게 이번 업무보고 때 확인이 된다고 하는 측면에서는 네. 국민들이 체감하는 뭐 결국 국가가 운영되는 게 세금이니까요. 그런 면에 있어서 정상적인 국가 시스템이 만들어지고 있구나라는 걸 체감할 수 있는 기회가 된 것 같아요. 그렇군요. 이 생중계 업무 보고가 좀 처음엔 좀 생소했지만 이런 방식 덕분에 화제가 된 부분도 있습니다. 당시 영상들을 좀 모아봤는데요. 함께 보시죠. 전에 국정자원 불났을 때 별도 시스템을 만들어가지고 민원 처리를 했다고 하던데 그 담당자가 누구예요? 담당자 여기 김익상 팀장님 아마 와 계실 겁니다. 아주 훌륭하게 잘 처리했어요. 예, 감사합니다. 박수 쳐주세요. 그냥 TF를 하나 구성을 해서 저희들이 우리 부에서 국민과 국가 발전에 도움이 안 된 일들의 리스트를 만들어가지고 TF를 통해서 전체적으로 이런 건 하지 말자. 그걸 서로 일종의 협약을 할 예정입니다. 그걸 통해서 새로운 일을 할 수 있는 시간을 만들고자 취지입니다. 네, 좋은 생각인데 하나 보고 결과 나올 때까지 기다리지 말고 바로 그냥 동시에 진행을 좀 하라고. 네, 영상 보셨다시피 이곳이 이제 질책의 현장이 되기도 하지만 이름 모를 곳에 또 일하고 있는 공무원들도 칭찬하는 시간이 되기도 하는데 생중계라서 좀 가능했던 것 같습니다. 두 분 좀 기억에 남는 내용 있으셨나요? 네, 제가 먼저 좀 말씀드리면 네. 저는 아까 말씀하신 것처럼 당근과 채찍 모두 나왔잖아요. 네. 그중에 잘한 거 당근 먼저 한번 짚어보겠습니다. 혹시 뮤즈라고 들어보셨나요? 네, 그 박물관 굿즈 말씀하시는 네, 거죠? 맞습니다. 저도 문체부 출입을 하고 있어서 취재를 하면서 자주 많이 보기도 하고 제가 직접 구매한 적도 있는데요. 특히나 그 반가사유상이 그거 알록달록 구매하셨어요? 참. 예, 그렇습니다. 오.
인싸시네요. 네. 국립박물관 공식 굿즈 지난해 매출이 413억 원으로 이 2배가 뛰었습니다. 이 대통령이 이 지난해 문체부와 국립중앙박물관 여기 관련한 업무 보고를 네네네. 받으면서 네. 엄청나게 팔았다면서요. 잘하셨다. 이런 식으로 칭찬했던 게 좀 기억에 남습니다. 국중박 업무 보고에 대한 또 칭찬이 있었군요. 어떻게 평론가님께서는 또 보셨던 것 중에서 근데 이건 사실 좀 굉장히 위험해요. 왜냐하면 대통령한테 칭찬받으면 네. 운명기사라고 하면서 열심히 일하는데 지책받으면 진짜 막 의기소침해가지고 저 너무 무서울 것 같아요. 예, 네, 네. 공무원들 입장에서는 진짜 무서운 네. 일이에요. 그러니까 그게 어떻게 보면 이재명식 행정의 특성이에요. 신상필벌하고 확실하게 국정을 장악해 나가는 거죠. 사실은 뭐 이전 대통령하고 비교하기는 좀 그렇지만 대통령이 되거나 장관이 돼도요. 부처 업무 파악하기 쉽지 않아요. 잠깐 보고받거나 맞아요. 이렇게 네. 하는 것으로 어떻게 대통령의 모든 국정을 다 할 수 있겠습니까? 이재명 대통령은 성남시장이나 경기도지사 시절도 그러는데 이재명식 행정의 제일 표본이 되는 게 확실한 장악력을 가지고 도정에 시정을 한다는 거예요. 카리스마가 좀 네, 있으시죠. 그걸 네. 그대로 지금 국정으로 옮겨온 거예요. 그러니까 대통령이 이렇게 나서면은 공무원들이 진짜 꼼짝 말하거든요. 그래서 지금 아까 어떤 게 가장 인상 깊었냐 이렇게 물어보셨는데요. 아까 김정관 장관 잠깐 얼굴 나왔는데 가짜일 30% 줄이기 프로젝트. 이 뭐냐면 이게 공직사회는 보통 국민들이 생각할 때 그러거든요. 책임 안 지는 방향으로 움직인다. 일 안 하는 방향으로 움직인다. 어떻게 하면 일 안 할 수 있는지를 먼저 고민하거든요. 네. 근데 그래가지고 시간의 수당은 받아야 되니까 퇴근하고 난 다음에 회식하고 밥 먹다가 들어와서 다시 이렇게 찍잖아요, 카드. 그래가지고 들통나는 경우가 있었거든요. 이게 공직사회가 굉장히 비효율적으로 움직인다는 거예요. 근데 공직사회가 빨리빨리 돌아가는 것이 결국 국민의 행정뿐만 아니라 정책이 빨리 움직인다는 뜻이거든요. 네. 가짜일, 비생산적인 일들을 과감하게 확 줄이면 공무원들도 편해지는 거예요. 그러니까 불필요한 업무 보고 줄이고 문서 작업 줄이고 이런 것들을 과감하게 선택해 나가는 방식으로 간다는 거 하는 것은 그 네. 전부처로 확산하라고 지난번에 지시했거든요. 근데 그런 것들이 확산하면 공무원들의 생산 능률이 확 올라가는 거죠. 국민들이 편해진다는 뜻이에요. 근데 그런 것들이 이번 업무 보고나 이런 지난번 업무 보고 이번 업무 보고를 통해서 이게 확인이 된다고 하는 점에서는 상당히 의미가 있다. 물론 전 우려하시는 목소리는 저도 이해가 돼요. 왜냐하면 대통령이 너무 지나치게 네. 간섭하는 거 아니야라고 하는 걱정은 좀 있는 건 알고 있는데요. 근데 이렇게 함으로써 얻어지는 소득이나 장점들도 굉장히 많기 때문에 그쵸. 그런 부분에 대한 평가도 필요하지 않을까 싶어요. 아무래도 당근과 채찍이 좀 확실하다 보니까 예. 실무자들은 힘들 수는 있어도 국민은 좀 이로울 것 같다라는 말씀이신 나중에 거죠. 이게 익숙해지면 오히려 더 편해요. 그럼요. 실무자들도. 예. 네. 그러니까 오히려 대통령이 일 잘하면 일을 잘한다고 막 칭찬하고 포상하고 승진 막 빨리 시켜주고 그러면 이건 일 안 하면서 스트레스 받는 게 줄어드는 거예요. 공무원들은 늘 위만 쳐다보잖아요, 이렇게. 근데 그런 과정이 줄어들 수 있다는 거예요. 그러니까 그런 공무원 사회의 속성을 이재명 대통령이 너무 잘 알고 있는 거예요. 그걸 파고 들어가면서 공직 사회를 움직이는 힘을 보여주는 거죠. 가시적인 성과를 좀 또 네. 주고 그렇죠. 업무 보고를 또 생중계로 진행한다고 했을 때 이렇게 관심이 좀 많을지는 저는 이 정도까지는 예측을 못했어요. 어떻게 보시나요? 사실 업무 보고라는 게 네, 좀 네, 딱딱할 네, 네. 수 있는데 그 틀을 깬 그러니까요. 결과라고 네. 생각하거든요. 특히나 이제 지난해 업무 보고 때 이 대통령이 이제 워낙 SNS 활발히 하시잖아요. 그러면서 요즘 메시지가 엄청 많이 온다. 이것도 저것도 물어봐 달라. 이렇게 국민 의견이 온다고 말한 바 있는데 이 업무 보고를 생중계하면서 높아진 국민 관심을 소개한 겁니다. 또 넷플릭스보다 재밌다. 이런 말이 나온다고도 맞아요. 소개를 했는데 젠플릭스라고 하던데. 네, 맞습니다. 여기서 이 업무 보고에 별명이 붙은 겁니다. 네. 이 젠플릭스 대통령 이름과 넷플릭스를 합친 말이죠. 이 높아진 이런 국민 관심 수치로도 확인됩니다. 이 대통령 공식 유튜브 채널에 올라온 이 업무 보고 영상 대부분이 10만 조회수를 넘겼고요. 그래요? 네. 높은 건 25만 회까지도 네. 갔다고 합니다. 또 이 국민 참여가 활발하다는 건 생중계에서 재밌거나 유익한 부분을 좀 잘라서 짧은 영상으로 이렇게
재생산하고 퍼뜨리는 네. 모습도 SNS에서 쉽게 확인할 수 있었습니다. 아까 이제 저희가 나갔던 CG가 보고 천국 또 나가고 있는데 하시는 분들은 보고 지옥이겠지만 보는 사람들은 보고 천국이겠네요. 정말 재밌죠. 네, 그러니까 보는 사람들은 재밌을 것 같아요. 이런 업무 보고가요. 저는 공간의 제약을 뛰어넘는다고 봐요. 그러니까 청와대, 대통령 하면 떠오르는 네 글자가 있죠. 구중궁궐. 청와대 거의 갇혀가지고 예, 국민들 맞아요. 접하지도 맞아요. 못하고 그냥 자기들끼리. 맞아요. 경계도 삼아먹고. 네. 그래서 나오려고 했던 게 용산 대통령실이잖아요. 근데 그래도 안 되잖아요. 그랬는데도 국민들하고 친화적이지 않잖아요. 근데 다시 청와대로 들어갔어요. 구중궁궐로. 근데 구중궁궐에 안 들어가 있는 것처럼 느껴지잖아요. 맞아요. 네. 이렇게 공개하기 때문이에요. 그걸 국민들이 이해할 수 있도록 만들어주기 때문이기도 하거든요. 네. 그러니까 그런 공간의 제약을 뛰어넘게 되면 전 이재명 대통령 지지율의 상당 부분이 이런 것 때문에 생긴다고 봐요. 네, 맞습니다. 네. 보는 국민들은 즐거웠지만 이 답변하는 이 실무자들에겐 좀 기나긴 시간이었을 것 같은데요. 하지만 이 대통령이 업무 공개 반드시 필요하다며 재차 강조했습니다. 영상으로 함께 보시죠. 국민들이 저한테 물어보라고 요구하는 게 많아요. 저한테 메시지 요새 엄청 많이 옵니다. 막 이것도 물어봐 주세요. 저것도 물어봐 주세요. 여러분께서도 국민에게 보고한다 이렇게 생각하면 좋을 것 같아요. 제가 이 업무 보고 자리를 공개하는 이유도 그거죠. 그런데 우리 국민들은 1억 개의 눈을 가지고 있고요. 1억 개의 귀를 가지고 있고 이번 무려 5천만 개 서로 실시간으로 소통하면서 우리가 느끼는 것 이상의 것을 느끼죠. 그래서 이 업무도 가급적 다 공개해야죠. 공개 행정의 원칙 있잖아요. 법에 있잖아요. 우리가 당당하게 일을 잘하면 또 그 숨길 필요도 없는 거죠. 각 단위의 책임자들이 자기 역할을 제대로 인지하고 그 역할을 제대로 수행하고 있는지를 보는 거예요. 네, 이런 이 생중계 방식이 업무 보고에서만 그치는 게 아니라 이제 어제 있었던 뭐 국무회의도 그렇고요. 다른 국정 행사에서도 계속 이어지고 있습니다. 아까 공개 행정이라는 이제 이 대통령의 발언이 있었는데 단순한 이벤트가 아니라 이제 공개 행정이 국정 운영 기조 자체로 좀 자리를 잡은 것 같아요. 그렇죠. 네. 네. 그러니까 행정을 하는 데 있어서 공무원들이 어떤 일을 하는지 국민들이 지켜볼 수 있도록 만드는 거죠. 이건 아마 전 세계에서 이렇게 시도하는 나라가 거의 없지 않을까 싶어요. 근데 앞으로 이게 정착이 되면 어떤 대통령이 집권을 한다 하더라도 네. 비슷한 일을 할 수밖에 없어요. 그러니까요. 그러니까 굳이 기자들을 만나서 질의응답만 하면 된다는 네, 네, 식의 네. 뭐 여기에서 그치는 수준이 아니라 국민하고 직접 소통을 하잖아요. 네. 중간 단계를 다 뛰어넘고 국민하고 대통령이 직접 만나는 거예요. 그럼 국민이 대통령이 멀리 있지 않고 대통령의 대통령이 국정을 어떻게 운영하는지에 대한 기본 철학, 그리고 어떻게 접근하는지에 대한 어떤 이해도 이런 것들이 높아지게 되면 제가 앞서 말씀드렸던 것처럼 정책의 신뢰도가 따라 올라가게 되는 거예요. 네. 비록 거기에서 일부 부작용이 난다 하더라도 그런 보완해 나가면 되는 거거든요. 근데 예전에 그런 게 공개되지 않았을 때는 마치 시혜를 베푸는 것 같은 느낌을 받는다는 거예요. 그러면 그걸 평가를 했을 때 거기에 대한 부작용이 나오면 오롯이 국정을 책임진 사람의 책임으로 떠밀고 만다는 거예요. 네. 근데 사실 민주주의 사회가 그렇지 그렇죠. 않거든요. 네. 민주주의는 아까 공직사회자가 말한 것처럼 책임지지 않는 방향으로 움직이는 걸 민주주의라고도 얘기해요. 모든 사람이 모두가 같이 모두가 다 공동 책임이 되는 거예요. 그러니까 누구한테 책임이 있다고 이렇게 미는 방식이 아니라 같이 공동의 책임을 지는 이런 방식으로 가는 거예요. 그런 면에서는 굉장히 의미 있는 시도다. 이렇게 저는 평가를 하고 싶어요. 네, 공개 행정을 하면 또 신뢰도도 올라가고 또 지지도 또 상승을 하고 또 그러면서 또 이런 책임적인 부분도 그리고 전 좀 아쉬운 게 있어요. 이번 업무 보고에서 국민 참여단 20명 이번에 이제 상근했다. 네. 너무 딱딱했어요. 아. 좀 더 자연스러운 질문이 오고 갔으면 좋았을 네. 뻔했다. 재차 질문도 좀 오고 갈 수 있었으면 네, 좋겠는데 네, 네, 네. 물론 이제 업무 보고라고 하는 특성 때문에 국민과 대화하는 자리는 아니잖아요. 23일 날 있을 부동산 대 토론회나 이런 때는 좀 더 많은 얘기들이 오고 갈 수 있겠지만 지금은 그 정도는 아닌데 요거보다는 조금 더 이렇게 너무 딱딱하지 그러니까요. 않게 진행하면 네. 어떨까 하는 생각이 들었고요. 이재명 대통령 지시로
온라인상에 있는 의견들을 아이디까지 다 읊으면서 얘기를 아, 정말로요. 예, 네. 의견을 듣고 야. 그걸 장관이 네. 설명을 하는 이런 어. 모습이 있었는데 오히려 저는 그게 더 자연스러워 보였어요. 그러니까 그런 기회들이나 중간중간에 그런 내용들을 조금 더 많이 넣어주면 장관들이 아마 그것도 공부해야 되지 않을까. 네. 그런 국민들의 의견들이 자연스럽게 이렇게 오고 가는 자리가 되면 다음번 업무 보고 때는 아마 제가 볼 땐 보완할 것 같거든요. 그런 면에서도 훨씬 더 좋은 업무 보고가 다음에 이루어질 것 같아요. 네, 아니 평론가님이 말씀해 주셨지만 이번 어쨌든 좀 업그레이드된 부분이 이제 국민들이 좀 현장에서 직접 질문할 수 있는 국민 참여단을 선발했단 말이죠. 근데 이게 경쟁률이 꽤 높더라고요. 6대 1이었어요. 어마어마한 경쟁률인 것 같은데. 네, 맞습니다. 이 지난해와 달라진 네, 점이 네, 바로 네. 이 국민 참여단이죠. 매 회차에 20분씩 모두 200여 명의 국민 참여단이 함께 하게 되는데요. 네. 앞서 이번 달 1일부터 엿새 동안 이 대통령 SNS를 통해서 신청자를 모집을 했습니다. 네. 이때 1,200명 넘는 국민이 신청했다고 하고요. 네. 최종 경쟁률이 6.3대 1이었다고 야. 청와대는 밝혔습니다. 이 국민 참여단이 방청객 느낌이 아니라요. 현장에서 직접 질문을 던지고 답변도 받고 이렇게 그러니까요. 적극적으로 네, 소통을 네. 하게 됩니다. 말씀하시는 것처럼 약간 딱딱한 느낌도 있었지만요. 네. 오늘은 뭐 20대 4명, 뭐 30대 1명, 뭐 60대 1명까지 다양한 세대에서 참석한 만큼 다양한 의견이 오갔고 네. 살면서 체감한 이 문제 그리고 제안을 적극적으로 대통령과 부처 관계자와 소통하는 모습이 카메라에 잡혔습니다. 특히 네. 저는 20대 여성분의 목소리가 좀 기억에 남았거든요. 저랑 비슷한 또래기도 하고 네, 네, 네. 직접 이제 주변에서 들은 이야기까지 좀 적극적으로 설명하려는 네, 네. 모습이 눈에 들어왔습니다. 이뻤나요? 노코멘트 하겠습니다. 네. 어쨌든 한 300명 정도 되는 지원자가 있었다는 게 이게 그냥 단순하게 청취하려고 온 게 아니라 의견을 발언하려고 온 거란 말이죠. 그만큼 이제 국민들의 관심이 좀 많은 것 같아요. 이렇게 좀 뜨겁게 참여하는 이유가 좀 뭘까요? 아, 저도 참여하고 싶어요. 네. 신청하면 저 뽑아주려나 모르겠네요. 가서 질문해보고 싶은 생각도 있는데요. 네. 그러니까 그 어떤 격의 없이 소통한다고 하는 의미가 제일 큰 것 같아요. 그러니까 그 보통 이제 그런 자리에 선정이 되면 꼭 말할 때 질문하기 전에 그러잖아요. 이 자리에 저를 뽑아주시고 대통령을 만나게 돼서 영광이고 감사하고 이재명 대통령이 계속 그거 하지 마세요. 그거 하지 마세요. 오늘도 그렇게 얘기했거든요. 네. 사실은 대통령한테 뭐 아래에 있는 사람이 질문하는 게 아니라 어찌 보면 이재명 대통령식 표현으로 따지면 대통령 위에 있는 국민이 대통령한테 질문하거나 장관한테 질문하는 거예요. 그게 국민주권 정부잖아요. 네. 그러니까 굳이 누구에게 감사한 게 아니라 국민이 당당히 나서서 자기가 본인이 요구할 거 있으면 요구하고 또 청원할 거 있으면 청원하는 모습도 보여줄 수 있거든요. 네. 근데 오늘 질문하면서 몇 가지 뭐 되게 인상 깊었던 것 중에 있었는데 그 중에 하나만 꼽으라고 하면 일종의 약탈적인 기업주들이 회사 만들어 놓고 폐업하고 만들어 놓고 폐업하고 네. 그 아마 피해를 입으신 분 같아요. 네. 근데 자기의 민원을 얘기하는 건 아니고 그러면 그런 사람들을 좀 실명을 관리하면 데이터베이스에다 넣어놓으면 네. 이 사람이 지난번 회사 만들었다가 폐업했는데 이번에 또 만들었네? 그러니까 그런 걸 확인하면 좋겠다. 추적 관리했으면 좋겠다. 이런 건 저는 굉장히 의미 있어 보여요. 네. 그러니까 그렇게 하면 계속 사기를 치게 되거든요. 맞습니다. 그런 것에 관해서도 아마 대통령 앞에서 한 말이니까 틀림없이 금융이나 이런 데에서 이거 어떻게 만들까 고민하고 있을 거라고 봅니다. 아무래도 이렇게 계속해서 이런 공개를 하는 방식이 계속이 된다. 물론 국민들 입장에서 신뢰도가 높아지고 재밌으니까 좋기는 하겠지만 실무자 입장에 좀 힘들 것 같아요. 꾸준하게 좀 지속적으로 해야 하는 게 중요할 것 같은데 어떻게 앞으로 계속해서 이어질 수 있을까요? 저는 뭐 기자이기 전에 국민의 네. 한 사람 네, 입장에서 네, 네. 본다면요. 이 정책과 관련한 논의를 제 눈으로 직접 확인할 수 있다는 게 굉장히 장점이라고 느꼈습니다. 특히나 이 정책의 필요성이나 이 부족한 점을 짚고 어떻게 바꿀 건지까지 논의하는 자리가 되잖아요. 그래서 좀 이런 내용을 분절된 텍스트로도 파악할 수 있겠지만 이 전체적인 맥락을 함께 알 수 있게 되면서 정책에 대한 이해도가 높아지고 또 이제 수혜자인 국민이 좀
좀 정책을 좀 더 체감할 수 있게 되지 않나 이렇게 생각합니다. 네, 젠플릭스 이제 막 시즌 2가 시작됐습니다. 각 부처에서 좀 전에 없는 준비를 하고 있는 것 같은데 국민들이 좀 더 이해하기 쉽게 그리고 관심 있게 볼 수 있도록 좀 더 신경 써줬으면 하는 부분이 있으실까요? 일단 주가 좀 올려주셨으면 좋겠고요. 말씀드린 MSCI 선진국 지수 편입 얘기 네, 또 오늘 맞네요. 나왔더라고요. 네. 그래서 사실 편입할 수 있을 것 같은다는 기대를 하시는 분들이 많을 네, 텐데 이상하게 잘 안 돼요. 네. 그리고 외환시장을 계속 24시간 개방해야 되는 것. 사실 그러면 외환시장 관리할 사람이 필요하잖아요. 그 부분에 대한 질문도 사실 있었어요. 네. 그러니까 그거는 이제는 이제 그 인공지능 시대나 또 세계가 굉장히 급변하는 시대이기 때문에 이전의 어떤 근무 형태로는 그거 감당하기 쉽지 않거든요. 그런 면에서 좀 창의적인 뭔가의 방식이 동원돼야 될 것 같다. 뭐 이런 얘기라든가 그리고 오랫동안 신불자 되신 분들도 많거든요. 비탄감 문제 네. 이런 거는 굳이 이걸 그 모럴 해저너라 뭐 이런 관점으로 접근하는 게 아니라 새롭게 삶의 재기를 할 수 있는 기회를 부여한다는 측면에서 대통령의 어떤 답변을 듣는다거나 네. 뭐 이런 것들이 사실 국민들한테 굉장히 체감 있는 어떤 정책적 변화로 올 것 같아요. 네. 그래서 이런 게 잘 먹혀서 오늘 반도체 지수도 좀 오늘 이제 주가도 많이 올라갔는데 네. 한 만도 가고 그래서 많은 국민들이 좀 주머니가 두둑해져서 소비도 좀 많이 해서 한국 경제가 좀 빨리 회복되고 나아졌으면 좋겠다는 바람을 좀 개인적으로 갖고 있습니다. 주식 하시나요? 혹시? 최근에 샀다가요. 네. 엄청 그러셨구나. 폭락해서 네. 침울했다가 굉장히 오늘 답변에 조금 이제 표정이 펴지네요. 이건 또 매수세 외국인 또 그러게 매수세가 말입니다. 들어와가지고 네. 답변에 그런 마음이 좀 들어 있는 듯해서 여쭤봤습니다. 자, 업무 보고 내용 정리해봤습니다. 지금까지 정주행 함께했습니다. 함께해주신 김성환 시사평론가 김창규 기자였습니다. 고생하셨습니다. 네.